އެއްކަމަކީ މަޖިލީހުގެ އިމްތިޔާޒް ކޮމިޓީއަށް ފޮނުވައިގެން، މަޖިލީހުގެ ސުލޫކް ކޮމިޓީއަށް ފޮނުވައިގެން، ސުލޫކް ކޮމިޓީ މެދުވެރިކޮށް އެ ބަލާފަ އަޅަންޖެހޭ އިދާރީ ފިޔަވަޅުތަކެއް އެޅުން. އަނެއް ގޮތަކީ ހަމަ ފުލުހުންނާ ހަވާލުކޮށްގެން މައްސަލަ ތަހްގީގްކޮށް، އެ ތަހްގީގެއްގެ މައްޗަށް ދައުވާ ކުރަންޖެހޭ ފަރާތަކާ ދައުވާ ކުރުން. މައްސަލަޔަކީ ހަމައެކަނި އިއްޔެ މިކަންކަން ފާހަގަވީމަ އެ ވާހަކަ ދައްކާތީ. މިއޮން ހުރިހާ ދުވަހު މަޖިލީހުގެ ތެރޭގަ މިކަން މަޑުމަޑުން ހަރުފަތަކަށްފަހު ހަރުފަތެއް މައްޗަށް އަރަމުން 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 ގޮސް އިއްޔެ އެ ފެނުނީ ދެން ވަރަށް މަތީގަ ހުއްޓަ. އެހެންނަމަވެސް މި ކަންކަން ހިނގަމުން ގޮސް އެބަހުރި މަޖިލީހުގަ މިއަށްވުރެ ކުޑަ ސްކޭލެއްގަ، މިއަށްވުރެ ކުޑަ ނިސްބަތަކަށް ފިޔަވަޅު ނޭޅެނީ ދެއްތަ؟ އަޅާނުލާ ދޫކޮށްލެވެނީ. ސުލްހަ މަސްލަސް ކަމަށް ބަލާފަ، ސިޔާސީ ހަމަޖެހުމަށް ބަލާފަ، މި އެންމެން އެކުގަ އުޅުމަށް ބަލާފަ، މިކަންކަމަށް އަޅާނުލެވި ހުންނާތީވެ، މިހާ ހިސާބަށް ކަންތައް އައިރު މީހުންނަށް ހީވަނީ ދެން މަޖިލީހުގެ މެމްބަރަކީ ވަރަށް ބޭރުން އަނެއް ތޮއްޓެއް ލެވިފަ ހުންނަ މީހެކޭ، އޭނަ ކޮންމެފަދަ ކަމެއް ކުރެވިދާނެ، ގާނޫނަކުން އޭނަ ދައެއް ނުގަންނާނެ.